อารมณ์ไม่เหมือนกันปะจะน้องก็รู้ท่าทางนิ่งเงียบไปเลยยังคงมีกระดิ่งอายาเส้นทุกเที่ยงจีเล่มรอมาอาจารย์เนี่ยเตจิเลนยังคุยเสกุปิญญาธนามาคุยเสกทุกเช้ามาดูไปปะเลยยันนี่จะน้องดีกับเตรียมไปส่วนนี้ลุยเจ้าอย่างรอเตจิเลนยังเจ้าเตยโยกาเจ้าไปปะเลยยันนี่จะน้องก็รู้สั่งเลยว่าเตจิเลนยังมาเจ้าเตยโยกาเลยเจ้าสั่งเลยส่วนนี้มาไปปะเลยเตจิเลนยังเจ้าเตยเลยส่วนนี้มาเตจิเลนยังอัตวิมาอัตวิมาพี่เด็กเจ้าเตยเจ้าเลยส่วนนี้ว่ามาพี่ตลุเตจิเลนยังเอเตจิเป็นป้ามาชีเอเตจิเลนยังมาพี่นี่เด็กเจ้าเตยเจ้าเลยส่วนนี้ว่ามาพี่ไปอะไรแต่ขาดที่จะลุชิ่งเลยเตจิเองมาพี่เด็กเจ้าเตยก็เตจิเลนยังมาพี่เด็กเจ้าเตยเนี่ยดูไปดูไปวิวดูยาจะตายเลยสิบาทตัวนั้นฐานะตัวคุณเลยมาอะตอนนี้ตอนนี้คุณเซ็งมือเลยหาใจอยากกันน้อลุนารีอะที่เตจิเนี่ยเตจิเลนยังมาเจ้าเตยลุนารีพี่เลยสิบาทเลยตัวนั้นฐานะเนี่ยดูสิบาทเลยอะคือเสร็จแล้วตัวนั้นเนี่ยที่สิ่งที่ว่าไม่ขามาหรอกที่ไปดูลุนารีมาเนี่ยเตจิเนี่ยที่เตจิเลนยังมาเจ้าเตยโยกาลีปูวิวพี่จะตายเลยตัวเนี่ยโยกาลักษณะเลยอะบาลีพี่อามเลยตัวเย่ยกาลักษณะอยู่มุกุตาเกอุสุลุชินนอกเสด็จสุลุรีบาลีพิมลีทีเรื่องยกาลีพิเคนจุนรัวบรรดูลูรีเนี่ยมีไทม์เมกุตาเต็นเดเลยไทม์เมกุตาบีเกะขามากุตามุนิเลนิมีบาลีชิมเลยสุลุยกางเดนเนเป็นเทมเปียสุลุยทำมาพิบาร์จุนรัวดีเทมเปียสุลุยเกะขามาเลยแต่ในตลอดดีโปรเฟชั่นแนลเวิร์กซีอูชอช้าบีโดมีบาปิดริบุมูน่าเลนไนเน่ตะกะลงนี่อุตุนุมจอยเทมเปียสุลุยทำมาพิบาร์အခုဆက်လက်ပြီးတော့တဲကြီးလမ်းကြောင်းမှာကြောက်တဲ့လူတွေမှာအဖြစ်များတဲ့လူတွေတောင်းကျွန်တော်ဆက်လက်ပြီးတော့ပြောသွားမှာဖြစ်ပါတယ်ကျွန်တော်ကတော့တဲကြီးလမ်းကြောင်းအတွင်းမှာပုံပုံပြီးတော့ဖြစ်တဲ့ဘယ်သူတွေကပုံပုံဖြစ်တယ်လဲဆိုရင်ငကူတဲကြီးအကြောက်ရှိတဲ့လူတွေသူတို့မှဆိုရင်တော့အဲ့တဲကြီးအထဲကကြောက်ကအောက်တဲကြီးလမ်းကြောင်းတွေကိုကြာလာပြီးတော့ပုံပုံဖြစ်တတ်ပါတယ်နောက်တကတဲကြီးလမ်းကြောင်းမှာအကျိတ်တွေအမားရရှိတဲ့လူတွေသူတို့ကတော့ပို့ပြီးတော့သူများတဲ့ဆာလို့ရှိရင်တဲကြီးလမ်းကြောင်းတွေမှာကြောက်ပို့ဖြစ်နိုင်ပါတယ်ဘာကြောင့်လဲဆိုတော့သူတို့ရဲ့တဲကြီးကြီးတွေကတခြားသူနဲ့ရှင်ခဲ့လို့ရှိရင်တဲကြီးကြီးကောင်းမွန်စွာမစည်းစင်းနိုင်ဘူးမစည်းစင်းနိုင်တဲ့ခါမှာလမ်းကြောင်းရဲ့သဘောတဘာတွေကပိတ်ပြီးတော့အနေထိုင်လာပြီးတော့တဲကြီးလမ်းကြောင်းကြောက်ပုံမှုပြီးတော့ဖြစ်နိုင်ပါတယ်နောက်ကတဲကြီးလမ်းကြောင်းတွင်းတို့ဘက်တီးရီးယားပိုးဝင်တဲ့ရောဂါတွေမှလည်းပိုးဖြစ်နိုင်တယ်နောက်ကတန်ကောင်ကဲ့သို့သောကပ်ပါးကောင်နဲ့အသေးတန်ကောင်အင်္ဂလိပ်လိုတော့ကျွန်တော်တို့ liver fluke လို့ခေါ်ပါတယ်အဲ့အသေးတန်ကောင်ဒီကြောင့်လေကျွန်တော်တို့ရဲ့တဲကြီးအသေးနဲ့တဲကြီးလမ်းကြောင်းတွင်းမှာကြောက်တဲ့ခြင်းကပုံမှုဖြစ်ပေါ်နိုင်ပါတယ်ကျွန်တော်တို့ရဲ့ဆေးရုံလေးလာဆန်းသမှုရဆိုရင်ဒီတဲကြီးလမ်းကြောင်းကြောက်တဲ့လူတွေရဲ့50ရာခိုင်နှုန်းကျော်သောသူတွေမှာကတော့ဒီအသေးတန်ကောင်တွင်ညှိနေတာကိုလည်းကျွန်တော်တို့တွေ့ရှိရပါတယ်ကျွန်တော်တို့လူထုဆိုင်ရာအခြေပြုသူတွေသနာတစ်ခုကိုလည်းလှုပ်ထားတဲ့အခြေအနေတစ်ခုရှိပါတယ်နောက်ပိုင်းကျရင်တော့ဒါတော့ကျွန်တော်တို့ထပ်ပြီးတော့ထပ်မှပြောပြပေးသွားမှာဖြစ်ပါတယ်နောက်တစ်ခါတချို့ဘသူတွေမှာပုံပြီးဖြစ်တယ်လေမွေးရပါတဲကြီးလမ်းကြောင်းပုံမှန်မှန်တဲ့လူတွေပုံမှန်မှန်တဲ့လူတွေဆိုတာကဘယ်လိုလူတွေလဲဆိုတော့တဲကြီးလမ်းကြောင်းငကူထဲကကျင်းနေတာပြောရရင်ကျွန်တော်တို့နိုင်ငံမှာတော့အတွေ့အကြုံနေပြီးတော့တခြားနိုင်ငံမှာပို့တွေ့ရတဲ့ sclerosing cholangitis ဆိုခေါ်တဲ့အစိုးရကဒီတဲကြီးလမ်းကြောင်းငကူမူရင်းကျင်းနေတဲ့လူတွေမှာဆိုရင်တော့ပို့ပြီးတော့ဒီတဲကြီးလမ်းကြောင်းကြောက်တဲ့ခါပုံမှုဖြစ်နိုင်ပါတယ်အစားနောက်တစ်ခါအစားအတော့စားတဲ့လူတွေမှာအစားတက်နေပြီးကစီတက်အစားသုံးတာများတဲ့လူတွေအထူးသဖြင့်ကျွန်တော်တို့နိုင်ငံဆိုရင်တော့ထမင်းစားတာများကြတယ်ထမင်းစားတာများကြတာဖြစ်တဲ့တော့ကျွန်တော်တို့ကသူများတဲ့စားလို့ရှိရင်တော့ကစီတက်ပုံမှုစားသုံးတာများတယ်လို့ပြောလို့ရတယ်အဲ့လိုများတယ်လို့ပြောလို့တခါမှာကျွန်တော်တို့ကတော့နည်းနည်းတဲကြီးဒီတဲကြီးနဲ့အသေးလမ်းကြောင်းမှာကြောက်တဲ့ဟာသူများတဲ့ဆိုင်နည်းနည်းလေးပုံများတယ်ပြောလို့ရတယ်။နောက်တချို့လူတွေမှာတော့တကူကြီးတန်ရှင်းမှုအားနေတာ။တကူကြီးတန်ရှင်းမှုအားနေတာကတော့ဒီမတန်ရှင်းတဲ့အစားအသောက်တွေစားမယ်၊လက်မဆီးပဲအစားအသောက်တွေစားမယ်၊လက်သေးတွေတိကျမမြတ်ကြဘူး။ဒါမျိုးတွေဆိုရင်တော့ဒီကနေပြီးတစ်ဆင့်ကျွန်တော်တို့တဲကျွန်တော်တို့ရဲ့အစားလမ်းကြောင်းတွေကိုပိုးဝင်မယ်၊ပိုးဝင်ပြီးတော့နောက်တဲ့ဒီတန်ကောင်းတွေတွဲနိုင်တယ်။အဲ့ကောင်းတွေကနေလည်းတစ်ဆင့်ကျွန်တော်တို့ကဒီပိုးဝင်ပြီးတော့တဲကြီးလမ်းကြောင်းနဲ့အသေးမှာကြောက်တဲ့တာကိုကျွန်တော်တို့ဖြစ်စေနိုင်ပါတယ်ဟုတ်ပြီအဲ့တော့ကျွန်တော်တို့ဆက်ပြီးတော့ပြောမယ့်အကြောင်းအရာကတော့ဒီလိုတဲအသေးနဲ့တဲကြီးလမ်းကြောင်းမှာကြောက်တဲ့လာပြီဆိုရင်တော့ကျွန်တော်တို့ဘာတွေများခံစားရမှာလဲအဲ့တော့ကျွန်တော်တို့ရဲ့တွေးရှိရမှုဆိုရင်တော့50ရာခိုင်နှုန်းသောသူတွေကတော့ယောဂလက္ခဏာမပြဘဲနဲ့လေနေနိုင်တယ်ဒါပေမဲ့တချို့လူတွေမှာတော့ယောဂလက္ခဏာပြပြီဆိုရင်တော့အများသောအားဖြင့်တော့1 byte အထက်ပိုင်းညာဘက်ပိုင်းမှာမအီမတာဖြစ်တဲ့လူတွေရှိမယ်အဲတချို့လူတွေမှာဆိုရင်တော့လေအောင့်နေအဲ့ဒီနေရာမှာအောင်းနေတာတွေဖြစ်တယ်တချို့လူတွေကလည်း1 byte အထက်ပိုင်းချက်အပေါ်ဘက်လေးမှာပဲတရိုးတည်ဖြစ်တယ်လို့ခံစားရတဲ့လူတွေရှိရယ်တချို့မှာဆိုရင်တော့အသေးကြီးလမ်းကြောင်းပိတ်တဲ့အခါကျတော့ဘာခံစားရလဲဆိုတော့ချမ်းတုံပြီးတော့ဖျားတယ်ကျွန်တော်တို့တော်တော်များများဖျားတဲ့ဟာနဲ့မတူတာကသူကဖျားတဲ့အချိန်မှာချမ်းတုံပြီးတော့ဖျားတတ်တယ်နောက်တချို့လူတွေမှာဆိုရင်တော့အသားတွေမျိုးလုံးတွေစီးတွေဝါတတ်တယ်ဒါပေမဲ့လူရာဂိုင်းတော့အကုန်လုံးကဒီယောဂအကုန်ဒီယောဂလက္ခဏာအကုန်လုံးကိုပြမယ်လို့မဆိုလိုပါဘူးဒါပေမဲ့တချို့လူတွေမှာဆိုရင်တော့ယောဂလက္ခဏာအရင်ပြင်းထန်တဲ့လူတွေဆိုရင်တော့ဘာတွေဖြစ်တတ်လဲဆိုတော့သွေးစိတ်တက်ပြီးတော့ရောက်လာနေတဲ့လူတွေအထိလည်းရှိတတ်ပါတယ်ဆိုတော့ယောဂမပြတဲ့ယောဂ
ลักษณะที่ชาวบ้านได้ยังไงนู่นอะไรชี้ยดว่าจนเราดีอย่างกันลักษณะนี้ผู้สานนี่รู้เลยไม่เอาบ่าวดีอย่างกันลักษณะนี้พิจารณาวิสุยนู่นอะไรแต่สายาแต่ช่วงนี้แต่สายาเสียเอาเนี่ยเลยที่ช้าทำไมกูด่าเต็มอะไรทำไมมึงกูด่ากูอย่างนี้ส่วนจนเราบาลีไม่เอาเฉยเลยเสพอยู่จนเราหน้าท้องดีเต้จีแลนจาวเนี่ยเต้เนี่ยเต้จีแลนจาวมาเจ้าดีเต้เก็บเต้ในตอนนี้ส่วนก็ลูกตัวไม่มีอะไรหรอกยังไงนู่นอะไรพี่ยังรอโยกันลักษณะมาพิจารณาโยกันลักษณะพิจารณาไปส่วนนั้นแต่สัญญาเสียวันนี้พิจารณาไม่พิจารณาไปแล้วแต่สัญญาเดียวเนี่ยเสียวันนี้กูตานั่นเนี่ยเสียวันนี้อยู่ลุยเลยขามาเลยแค่แค่ได้จังมาตัวพิจารณาดูดิสิลาเกมแล้วมาตัวพิจารณาส่วนนี้ตัวมาบาลีมีอันนั้นเสร็จสูตรนี้พิมพ์มาเลยส่วนนั้นอาจจะเนี่ยเต้เนี่ยเต้จีเลี้ยงยังมาเจ้าดีสิทำมาจ้าลาลุชินไม่ใช่ไหมเต้จีเลี้ยงยังมาปีลาบ้างปีลาลุชินเต้จีเลี้ยงยังเอากุศลไม่เอาเต้จีเอากุศลไม่เอาเลยด้วยจ้าชีดาพี่ลากันไปส่วนอเต้กาอเต้ชาวดาน้าอเต้จุดวามาอเต้พี่สิบอยู่น้าราชีอเต้ยกาพี่เลยพียงตัวไหนมาเลยถ้าบ้านเราเลยส่วนดีเต้จีก้าเอากูจ้าชีไม่ใช่นั่นเองค่ะมาเต้อเต้ยลงงานสาวนาเรียที่แบบพี่สิบอยู่น้าราชีอเต้ยกาที่พียงตัวไหนเนี่ยดูไปเลยสิบาทเลยแล้วจะชดดูนาเรียมาส่วนเนาะดีเต้จีแล้วยังไปเรียด้วยเต้จีแล้วยังนี่จะเส้นปูเวมไหมปูเวมไปอยู่อเต้ยนี่ฮะสิบพันจะชดดีมาอเต้ยปีเดียนะปูไปอยู่พี่ไหนมาแต่ฉันดูเนี่ยเสียงเอลูเสียงเนาะที่เต้จีแล้วจะมาเจ้าเดรดูเรียเต้จีดีเนี่ยปูพี่บอกพี่นั่นเนี่ยยากันเนาะปูมีอาภัยแต่ฉันเนาะชิมาจะเนาะเบี้ยเกี่ยวกับเรื่องแต่ชูยังเต้จีแล้วจะปิดด่าสู้ๆว่าพี่เขยบีเดดูนารีมาส่วนเนาะพี่อาเมน้าเมว่าเมบีเต้เต้จีแล้วจะปิดบีโร่ปูใส่เต้บีโร่แต่ส่งช่วงเทียบพี่นั่นมาเลยแล้วเต้จีแล้วจะมาเจ้าดีไปยงเนี่ยปูใส่เต้บีโร่แต่ส่งช่วงเมส่วนเนาะจะเนาะด้วยที่น่าเสียดายสุดเลยอะไม่ได้มูลรถเทียบอะไรแล้วเราจะเอาตัวนู้นว่าดีลุ่มโยกอะไรขนาดไหนพี่ลาบีเต้เนี่ยเต้จีเดินยังมาได้เจ้าดีเต้ลากันไปสิเนาะแต่สายอาเซียนวันนี้เนี่ยตีช้าพี่ตาบุตรได้ตรงรู้บ้างเลยแล้วแต่เจ้าเสียก่อนเนี่ยน่าเสียดายสุดๆเลยสิบาทเลยส่วนน่าได้สิเต้จีเดินยังเจ้าเดินด้วยเต้เปียสิมูน่าได้สิเต้เปียสิมูที่เล็บเนี่ยจะอันตัวรู้แต่ชุดตอนจ้าสินี่เนี่ยเต้จีเดินยังเนี่ยเต้ด้วยมาสิเจ้าด้วยจ้าเต้จีเดินยังเกินสักพี่เปียงเลยตัวไหนมาทุกเดือนจะเลี้ยงกันสามพี่เปียงตัวเราเช่นก็ว่ามางานนี้อาจจะเช่นน้องอ่ะตัวโตที่อยู่เหนือบ้านดีเลยทุกทุกเมื่อจะโดนอะไรมาส่วนนี้เลยทุกทุกเมื่อดีมีว่าจะมาดีด้านเนี่ยยังไงก็อยู่เรื่องดีด้านนี้ปกติดีด้านนี้มาส่วนนี้เนาะเดือนจะเลี้ยงเจ้าเตี้ยเรื่องนี้เดือนจะเลี้ยงเจ้าแก่สารนี้ทุกเฮ้ยทุกเนี่ยอะไรขาดชีเลยทุกเราคือทุกเราท่านานี่เนี่ยเลยดีเดือนจะเลี้ยงเจ้าแก่สารเนี่ยเดือนจะเลี้ยงเจ้าเจ้าเย่เต้จีแลนจองปูกับปาปูเรียสัสมูลีรานี่เนี่ยตุลิตนาเรียเลยปิโรเรียชิบาเอไอ้คำว่าเราไปจ้าลูกเห็นเราจะรู้ดีเต้จีแลนจองปูกูหูเราไปนี่มาจะรู้นี่นี่ไหนเนี่ยสีว่าอูเลยเต้นตัวน้าบุตรสีสีน้อยชีเอดีเต้จีแลนจองเกินสาธิตพิจารณาไม่สุดเนาะเต้จีแลนจองเจ้ากะเต้จีแลนจองเกินสาธิตพิจารณาไม่สุดเองคุ้ยสิลูกยาบุกะสนากะจู่ๆคุ้ยสิมูรีเดสานะปูวิโรปูวิจิเจตวามิปูวิโรคักคักคักคุ้ยสิยามูรีที่จโนรุรู้ว่าไหนมาไอ้รอที่เต้จีแลนจองเจ้าเลยอะเราสู้สู้ตรงที่เต้จีแลนจองเกินสาธิตเจ้าเลยตัวไหนเนี่ยสุดเลยไม่ใช่สิรู้เลยปีเจมาเลยฮอบีไอ้รอจโนรุกะดีโยกาลักษณะเลยพี่ลาเกบีจะหามยูรีเลยพี่ลาเกบีดีเต้จีแลนจองมาเลยเจ้าเตเรลุตีลาเกบีเองเนาะประตูเรียนพี่อามเลยประตูเรียนพี่อามเลยส่วนเนาะเต้จีแลนจองมาเจ้าเตเรเต้เรียนเจ้าเตเรไม่ส่วนเนาะทวีทวีคุ้ยเสียเอาเองถ้ามุเต้จีแลนจองคุ้ยเสียกูเสียเอาเองดีเนี่ยพี่ตาไทม์มินส่วนนี้ลุใช่ป่ะเลยอันนี้มีพี่ตาไทม์มินส่วนนี้พี่เขามาจนเราตัดสัญญาเสียเอาเองนี่ทวีทวีคุ้ยเสียเอาเองตัวมุดีเต้จีแลนจองคุ้ยเสียเอาเองเนี่ยยกากูตาเรียนนี่แลนอยู่เปลี่ยนเลยพี่ว่าตีชาสุนีบีไหนมาพี่ป่าเลยอันนี้ไม่เปลี่ยนเลยตีชาสุนีบีเนี่ยข้ามามาตีลุงนาเนี่ยพี่ปอนี่เนี่ยเต้จีเจ้าพี่ว่าเต้จีแลนจองเจ้าเย่นี่ซ่าไอ้ช่วยซ่าดีกว่ามุดดีพี่ว่าตัวนู้นว่ากูตามกูช่วยเฉลี่ยมาตัวนู้นนั่งมาดูสิไอ้นี่ซ่าไอ้ยาสุนีตัวนู้นนั่งมาพี่เด็กยากันนู้นตัวมีมีอะไรเต้จีแลนจองเจ้าดีกว่าลุงเอ็ดตัวมีมีอะไรหรอคุ้ยเสกกูตาจีอะไรอธิการกูตามกูพี่ป่าเต้จีแลนจองเจ้าชีเนี่ยบางมุดดีบีโร่คุ้ยเส้นนี้อะไรมีมีชีเอไอ้ที่ข้ามาเป็นส่วนน่ะชีมาเบี้ยวแก่บิดลูกเว้ยเต้จีแล้วเนาะมามาเต้เป็นมาพิจารณาชีเมเต้ตัวเองเบี้ยวเช้ามาชีเอหน้าเบี้ยวเช้ามาชีเอเต้จีแล้วเนาะเอากุศลอะไรเต้จีแล้วเนาะมาพิจารณาชีเออุติเนี่ยอุบเนี่ยเต้จีแล้วเนาะมาพิจารณาชีเอเต้จีเองมาเว้ยพิจารณาเจ้าเนี่ยตัวเองบีโร่พิจารณาเจ้าดีเลยมีชาติบางมุดดีบีเต้ชีบาร์ทำไมหน้าตัวพี่ตัวนู้นไหนไงบิดลูกมาตัวยาเรนหน้าส่วนเนาะตัวตัวมีมีอะไรดูดีก็คุ้ยเสกกูทำมาได้ที่เต้จีแลนจองก็เจ้าดิว
กินสิ่งของลงในน้ำจะไปทำอะไรที่ขาดเดียวจะรู้สิ่งนี้อาจจะที่เลี้ยงเจ้าเย่แต่ด้วยนี้อาจจะเข้าใจแต่ช่วงนี้อาจจะรู้กงสิ่งของไม่ใช่ในนั้นเลยพี่ก้าวพี่จะไปเลยแล้วเราปีดูเรื่องที่จริงเนี่ยเช่นกันจ้ะรู้จะรู้เรื่องข้อเสนอมาอาศัยแม่เปล่าเนี่ยก็เจ้าทุกอย่างมาตลอดถ้าตัวเมียจะรู้รู้เป็นบ้านลุงนาฐานะมาเลยลุงนาเมียมีเมียเลยมีกงพี่ไปเลยอันนี้มีเมียมีกงเลยอันนั้นก็รู้ลูกเดียวเองพี่เด็กเนี่ยที่เตจิเลี้ยงเจ้าเป็นเนี่ยมาพี่ตัวเลยเตจิเลี้ยงเจ้าเหยื่อซาเตจิเลี้ยงเจ้าเองมีซาเลยบ่มุทีบีอ๋อจะรู้ว่าเดียวเนี่ยเดียวก็รู้กูตาบุญเนี่ยตุ่มมาไม่好包แต่ช่วงดูดีมาเนาะใส่เลี้ยงเจ้าเมียเป็นทุลุยานไหนพี่เนาะแต่ช่วงดูดีมาเนาะใส่เลี้ยงเจ้าเมียเป็นทุลุยานไหนเปล่าทุลุจะพี่เนาะเจ้าเหยื่อซาก็ตีเลยเจ้ายีด้วยกันตลอดนั่นลงมาชีเมื่อเที่ยวเที่ยจีเลี้ยงจ้องเย่ตัวเนี่ยมันมาชีนี่เป็นเที่ยจีเลี้ยงจ้องเลี้ยงไปแล้วมาชีจันทร์รู้อังกฤษรู้เปล่าไหมสนอกูมันไปได้ยังมิดปูเชนแล้วมาชีที่จะปูเชนแล้วมาชีสูรุเชนเนาะทุกันที่สายแมนเบลเนี่ยทุกเดือนเข้ามาเนี่ยเงี้ยปูรวยไหนมาพี่ว่าสายแมนเบลเนี่ยที่เที่ยจีเลี้ยงจ้องเจ้ากูทุกดูเชนเนาะทุกทีเนาะนั่งเงี้ยนี่มันก็รู้ปูมูเซนพีลิชิบาร์เลยเนาะนั่งเงี้ยนี่มาสนอตัวเนี่ยเที่ยจีเลี้ยงจ้องเจ้าดีเย่ที่ชอบปูเนี่ยเช่นเช่นอุณหภูมิก็ตัวเองคุณล่ะส่วนส่วนนี้ปุ่มมีอาการอะไรตัวเราก็ต้องทุกเดือนเข้ามาที่เจ้าเย่เหยื่อสารนี่ถ้าว่าเองเปล่าละมาลาริบมุติบีก็ทุกเดือนเข้ามาที่ใช้เรื่องจังหวะเปล่าเนี่ยทุกเดือนปุ่มมีอาการไหนมาตัวเราในเงี้ยที่ปีดูมาพี่เด็กเจ้าเย่มีสารอะไรก็ pigment stone ลูกเขาเลยที่เจ้าเย่ปุ่มมีอะไรตัวแต่จริงแล้วเราใช้แม่เบี้ยเนี่ยจีบอยู่ทุกเดือนแค่แค่เนี่ยเนี่ยเงี้ยปูชีเลยไอ้เนาะปูพี่เนาะกองเสียงเอาทุบตัวก็เนาะที่ข้อเสียกูได้เนี่ยนี่แหละนะปูพี่เนาะเสียพี่แน่มาไอ้เนาะข้อเสียกูได้เข้ามาเลยแต่ไม่รู้จะข้อเสียนี่จะชีดหรือแต่ไม่รู้จะข้อเสียที่แต่จริงแล้วเรามาชีดเจ้าแก่ตีนี่ฮะผมดีพี่เนาะจะรู้ว่าทุกพี่ลูกชายกูอยากได้ตัวมือข้อเสียกูได้เพื่อด้วยถ้าก็เนาะทุกเดียวกูปูทุกเดียวเชียงปูพี่เนาะไปเสียพี่แน่เนี่ยนี่ทำไม่ใช่บาลีไหมที่มาเราจีบกูได้อาพี่ตัวอาพี่ไม่เปลี่ยไอ้เนาะน้ำทุกข์ก็เนาะจันทร์เราดูดูกันน้ำแต่สวยน่าเชื่อใจเลยจันทร์เราเตจีเลี้ยงจ้องคุยเสียบีสุ่มเตจีเลี้ยงจ้องมาเจ้าน้ำแต่จันทร์เราเอ้ยยี่ยาเตจีเลี้ยงจ้องมาน้ำแต่เจ้าแทบไม่พี่ยี่ไอ้เราดูเนาะจันทร์เราอักเสบน้ำบีเข้ามาน้ำก็เตจีเลี้ยงจ้องก็เจ้าแทบเจ้าดีกงเสียงเอาทุกนายยี่เตจีเลี้ยงจ้องเจ้าแทบไม่พี่ยี่เนี่ยเตจีเลี้ยงจ้องกูจันทร์เราเลี้ยงรวยได้สิบาทปีว่าลูกเชนเนาะจันทร์เราคุยเสียบเข้ามาเลยเตจีกูขาเลยจะพาเลยไปทุกวันเลยสิทุกลูกเชนจันทร์เราเมื่อมาลีมุตโตโดมีเมียเยอะอยู่สามาจันโอรุเตจิเอกทุลัยจันโอรุพาลีพิจตัวมาเลยดูสวยงามเลยแต่ช้าหาเลยดูสวยงามเลยเนยจ้าเลยประมาณนี้จันโอรุเนยจีเนี่ยก็เปล่าเลยเตจิเอกทุลัยลูกชิ้นแม่เตจิไม่ชีโดปูลาสุเอมีกุ้งจันโอรุลูเป็นบ้านลูกน่าทานมาลูเลี้ยวลาเปียงเนี่ยเลี้ยวตัวเราก็รอที่มีกุ้งมีจ้าวเลยไอ้เนาะจันโอรุทับเบียวบ้านเมื่อที่ลูกเมื่อเตจิเอกทุลัยเดินไปจันโอรุมาเตแม่เนี่ยเจ้าตัวเลยส่วนมือลงวะไม่ใช่ว่าอู้อะไรนี่เลยแม่เนี่ยเนี่ยเทเจอีเนี่ยก็ลงวะไม่ใช่มาอู้เทเจอีก็ตัวนั้นขนาดกูมาที่ก็ลงสาวน่าก็เทเจจีรีเทเจก็เนี่ยทุบวีเนี่ยนั่นสิลีน่าอีทุบวีนี่เลยเทเจจีรีกูตัวลองวีท่าโตลงงานสาวน่าไปแล้วดับไปบ้านเลยตัวไม่ใช่เด็ดด้วยตีตัวลองท่าเด็ดลงงานสาวน่าดีไปเนี่ยเงี้ยโย่ตัวมาไปบ้านเลยตัวไม่ใช่เด็ดด้วยตัวนั้นว่าทรีทุบวีจะช้าโตที่ใครมึงเรียกสิเดียไม่ใช่ว่าอู้ทำไมเทเจเนี่ยเงี้ยกิจการมันหาได้ยากสิมีอะไรซาตาวดีกูช่างจริงอ่ะบ้านเมย์พี่ว่าตรงนั้นเฉยเนี่ยส่งแต่งช้าไหมทำอยู่ดีๆรู้จักรู้ว่าท้ายนายามาพี่บ้านเลยถ้าจะมีบ้านพี่ดูทับพี่ว่าจะน่าก็เตจิไม่ใช่รู้จักรู้ว่าเสพบุหรี่เนี่ยไม่ใช่บ้าอู้ที่เตจิไม่ใช่ด้วยจักรู้แม้แต่ยามเจ้าตัวไม่สวยหาได้รู้ว่าไม่บ้าอู้พี่ว่าจะมาเลยนั่นตัวข้าก็รู้เตจิไอ้ทุบตัวเองก็ย่อการลักษณะเนี่ยเจ้าตัวไหนมาตลอดอะไรก็รู้ตัวขาดนี่ตัวชูดูดีมาดูเตจิไม่พูดไปเนี่ยเตจิเรียนจ้องมาชี้เจ้าอยู่ยอกาชี้ดูดีชี้ตัวชูจะจีบเอาแต่ด่าขาจีบเอาแต่ด่าอะไรมีอยู่ยอกาเนี่ยตัวเองมีอยู่ยอกาลักษณะพี่อันนี้ดูดีเนี่ยชี้ไหนมาเลยอะไรเจ้าเตจิทุบีตัวตัวเลยสายยอกาชี้ไหมขาจ้องเนี่ยยอกาอยู่อะไรดูวันไปยอกาชี้ดูดีก็รู้เตจิทุบีตัวตัวเลยเว้ยตัวชูยอกาเนี่ยเจ้าชี้ไหนมาเลยแล้วที่เราส่งพี่ลูกหลานเราจันโอยันนี่สนิทกันได้ยังเตจีเลี้ยงเจ้ามาพี่เด็กเตจีเลี้ยงเจ้าเนี่ยเตจีมาพี่เด็กเจ้าดีจังพี่เกลือดีโยกอาการบดูรูดีมาปูพี่เกลือจันโอรูพี่เกลือดีโยกอะไรพี่เกลือลูกชิ้นบลูลักษณะนี้พี่เกลือสาวจันโอรูพี่เกลือโยกอะไรลักษณะนี้พี่ลากไปส่วนนี้จันโอรูว่าบดูรูเนี่ยส่วนนี้ได้ไม่ได้เลยบลูรีกูได้แต่เนี่ยส่วนนี้หาวกงลงส่วนนี้ถึงพี่เกลือไปเลยที่
ช่นดูเรื่องมาเราอารมณ์กูปัญญาไปใส่เอายาคนลงชงงมีอะไรเปล่าอะไรพี่เด็ดด้วยดูดูเอเชียสุดดีเราชิบารีไหมถ้าเกิดดูที่เอาเช่นนี้เนี่ยปุ๊บวิวติจินเนี่ยส่วนนี้มีมีอะไรตั้งใจอ่ะมีด่าดูเสียงมันพี่พี่ถ้ามึงจะรู้เสียงถ้ามึงตั้งใจอ่ะคุ้มเสียงมันเนี่ยทำให้ส่วนนี้บีโร่ที่เอาเด็กกูทำมือยานะมาดูเลยสุดท้ายมาเลยอารมณ์เลยกูไปยังวิญญาณเลยกินวิบากที่ลุสุดท้ายวิบากเลยSifam, caring for well-being.